มาเด้อจ้า มื้อนี้สิเฮ็ดน้ำยาข้าวปุ้นเด้อจ้า น้ำยาข้าวปุ้น เฮ็ดแบบน้ำยากะทิเด้พี่น้อง แต่ว่าแม่ยายน้อยลาวสิต้มเครื่องคือจั่งเฮ็ดน้ำยาลาวนี่ล่ะจ้า เพราะว่าอันนี้สูตรแม่ยายน้อยเนาะจ้ะเนาะ สูตรแม่ยายน้อยเคยเฮ็ดขายจ้า อยู่ตลาด กับสมัยก่อนแม่ยายน้อยเป็นแม่ค้าขาย สิให้เฮ็ดสูตรนี้จ้า แซ่บเด้อจ้า พี่น้องไปลองเฮ็ดเบิ่งเนาะ เดี๋ยวเฮามาเบิ่งเลยจ้า ต้มใส่น้ำปลาแดกนำมันจั่งนัวพี่น้อง ปลา แม่ยายน้อยก็สิ ปลาก็สิเอาแต่เนื้อเด้อจ้า เอาแต่เนื้อปลา ก้างมันเอาไว้ถ้าสับใส่ต่างหาก เอาเลยจ้า ต้มเครื่องก่อนเนาะพี่น้องเนาะ สิต้มเครื่องซะก่อน แม่ยายน้อยลาวสิปรุงเครื่องใส่หมดเลยเด้อจ้า น้ำปลาแดกจ้า ใส่ลงไปเลย มันจั่งค่อยนัวนะพี่น้อง แล้วก็เฮาก็เอาบักพริกไปปั่น บ่ปั่นก็โขลกเอาจ้า ชูรสใส่ไปแล้ว เกลือใส่ไปแล้ว เสร็จแล้วเราก็มาใส่พริก พริกแกงที่โขลกไว้ก็มีล่ะจ้า ที่ผสมกัน โขลกพริกแกงไว้ ถ้าแกงอะมีแล้ว อันนี้ก็ต้มพริกต้มปลาให้มันเข้าเครื่อง ใส่นำกัน เพราะว่าพริกแกงเฮาก็สิที่โขลกไว้ก็มีข่า ตะไคร้ ผิวบักกูดจ้า น้ำยากะทิเนาะ เฮาต้องใส่ผิวบักกูดนำ มันจั่งค่อยหอม นี่ล่ะจ้า ใส่ส่ำนี้ก่อน เดี๋ยวจั่งค่อยมาเบิ่งตอนน้ำมันเดือดก่อน จั่งค่อยใส่ปลาเนาะจ้าเนาะ เดี๋ยวพี่น้อง บัดนี้เฮามาผัดเครื่องแกงเลยจ้า โอ้ย พริกแกงกับเครื่องปั่น เครื่องปั่นพังพี่น้อง จ้า เครื่องปั่นพังพอดีก็เลยได้ตำเอา ครกก็บ่แม่นครกหิน ครกอันนี้ธรรมดา ครกน้อยๆ พี่น้อง เลยบ่ค่อยแหลกคักดอก จ้า เคี่ยวกะทิแล้ว บัดนี้ก็สิเอาพริกแกงลงเลยพี่น้อง เครื่องก็นี่ล่ะจ้า พริกแกงโขลกเองจ้า นี่ล่ะปลาก็โขลกแล้วแล้ว มาพี่น้อง เอาจั่งซี้ล่ะ มาผัดเลย แซ่บคือเก่าเนาะพี่น้องเนาะ ผัดพริกแกงกันเด้อจ้า หอมขนาดเลยพี่น้อง เครื่องนี่แม่ยายน้อยสิใส่ ตอนต้มปลานี่สิใส่หมดละเด้จ้านี่ น้ำปลาแดก กะปิ ชูรส น้ำปลา คนอร์ ใส่หมดละจ้ะ อันนี้เราเอาลงไปก็นัวเลยเด้พี่น้อง นี่สูตรแม่ยายน้อยเฮ็ดขายเด้นี่จ้า แต่ว่าพริกมื้อนี้โขลกพริกบ่ได้ละเอียด ปกตินี่พริกมันสิละเอียด ฟ้าวเนาะพี่น้อง ทั้งอันปั่นเนื้อเด้พี่น้อง ผัดพริกแกงก่อนจ้ะ หอม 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 อ่ะ ได้ที่แล้วล่ะพี่น้อง อ่ะ เอาเนื้อปลาลงไปผัดใส่กันจ้ะ ไปคั่วใส่กัน น้ำกะทิอยู่ แต่แม่ยายน้อยลาวใส่ปลาแดกนำนะ แบบอันนี้ มันสินัวแบบเข้ากันเลยนะพี่น้อง ต้มเครื่องใส่กัน ปลานี่ก็ต้มใส่เครื่องใส่หยัง บ่แม่นต้มซื่อๆ นะพี่น้อง มันสิได้นัวเข้ากัน ใช้ใบมะกรูด ต้มใส่กันแล้วก็มาตำใส่กันพี่น้อง เพื่อเฮ็ดน้ำยาอันลาวนั่นล่ะพี่น้อง แต่ว่าเอาพริกแกงเนาะ เอาพริกแกงมาผัดซะก่อน ปกติผู้ข้าสิปั่นเอาละเอียดนั่นล่ะ เพราะผู้ข้าบ่มีครกหิน สิ ผัดไปเรื่อยๆ จั่งซี้พี่น้อง ให้มันหอมๆ ซะก่อน หอม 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 หอมอีหลีพี่น้อง หอมบักคัก อยากให้อยู่ใกล้ๆ เด้เนาะ หอมหวนชวนกินเลยล่ะพี่น้อง เดี๋ยวมาเบิ่งอีกเทื่อหนึ่งจ้ะ มาพี่น้อง ขนาดบักพริกตำบ่ค่อยแหลกก็ยังสีสันก็ยังสวยงามอยู่ บัดนี้เฮาสิเอาอันนี้ลงนะพี่น้อง น้ำนัวมันนี่ น้ำนางเอกมันนี่ เอาลงไปเลยจ้า สิเฮ็ดข้นๆ เด้พี่น้อง อันนี้น้ำตาลจ้า น้ำตาล ตี้ทอง กาตี้ทอง เติมชูรสไปอีกหน่อย กระชายลงไปจ้า ใบมะกรูดลงไป เดี๋ยวมันเดือด เราค่อย เดือดขึ้นค่อยดูอีกทีนึงนะคะ ให้เดือดก่อนจ้า อันนี้จ้า บัดนี้ เดือดใกล้ได้ละจ้า สุกแล้ว บัดนี้ เฮาสิเอาน้ำกะทิราดลงไปเด้อพี่น้อง เฮาใส่น้ำกะทิลงทีหลังอีกนะพี่น้อง น้ำมันก็สิได้ข้น ได้ขาว ได้นัวพี่น้อง สีสันก็สิได้สวยจ้า มีลูกโดดนำเด้อค่ะเด้อ ข้นขนาดพี่น้อง รสชาตินี้ จี๊ดจ๊าดถึงใจแล้วล่ะจ้า แซ่บเวอร์เลยจ้า แซ่บเวอร์เลย หอมลงไป พริกขี้หนูสวน บักพริกกะเหรี่ยง พริกขาวบ้านเฮาแม่พี่น้อง พริกน้ำยาข้าวปุ้นแหม ใส่ลงไปเลยจ้า ซิมแล้วรสชาติ จ้า น้ำยาขนมจีน ปลานิลนะคะ ใช้ปลานิลทำ เสร็จแล้วจ้า เสร็จแล้ว เป็นไงน้ำยา น่ากินไหมคะ อร่อยมากเลยจ้า ขนมจีนเดี๋ยวต้องต้มใหม่ ต้มกินใหม่ๆ นี่จ้า และเดี๋ยวก็จะกินแล้วจ้ะ มากินด้วยกันเพื่อนๆ มากินนำกันเด้อพี่น้องเอ้ย แล้วแล้ว สูตรน้ำยาแม่ยายน้อยก็คือจั่งเฮ็ดให้เบิ่งนั่นล่ะจ้า เนี่ย ขนาดเฮาใส่น้ำปลาแดกนำเด้อจ้า นี่ต้มน้ำปลาแดกนัวๆ ใส่กะปิ ใส่น้ำปลา ชูรส น้ำตาล กระชงกระชายหอมใส่นำกัน แล้วก็โขลกกัน แล้วเอาออกมาโขลกใส่กัน แล้วก็เอาพริกที่เฮาต้มนั่นล่ะ เอาไปผัด ไปเคี่ยว ไปผัดพี่น้อง ออกมานี่บ่ สีสันสวยงามเวอร์วังอลังการเลย แล้วก็น้ำกะทินี่ราดลงทีหลังอีก น้ำสีขาวจุ๊บัวเลยพี่น้อง ซดเข้าไปนี่ นัวเลยพี่น้อง มาเด้อ มาเด้อ มากินนำกันได้จ้า แซ่บๆ จ้า สวัสดีพี่น้อง มาเด้อ มากินข้าวนำกันจ้า มื้อนี้บ่ได้กินข้าวดอกจ้า สิกินข้าวปุ้น เฮ็ดน้ำยากะทิแม่พี่น้อง น้ำยากะทิแซ่บๆ เลย สองกันนะ ไปตลาดได้ปลานิลมา ได้ปลานิลมาเฮ็ดน้ำยาพี่น้องเอ้ย แซ่บอย่างคักเลยพี่น้องเอ้ย ปั้นลูกชิ้นใส่ใหม่ๆ ปั้นเนื้อลูกชิ้นหัวก็แล้ว ข้นดีขนาดนี้พี่น้อง ขนาดปลาตัวเดียว เฮ็ดข้นๆ เลย แซ่บอย่างคัก ายปลาซอย บัวผักเงาพี่น้อง ใส่ลงไป แซ่บนำกันเด้อพี่น้องเด้อ เบิ่งพี่น้องเป็นตาแซ่บบ่ อย่างคักเลยจ้ะ อย่างคักอย่างแน่ มาพี่น้อง พูดพร่ำทำเพลงก็ใส่โลดเนาะ มา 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 นัวคักขนาดพี่น้อง ปั้นเนื้อลูกชิ้นหัวก็แล้วพี่น้อง ปั้นแล้วก็ได้กินข้าว รอบดึก เอาใส่ตู้เย็นไว้ ขายของขึ้นมาจั่งค่อยสิขึ้นมาปั้น กินแบบสะใจเลยพี่น้อง ครบเซตเลยเด้อพี่น้อง ไปจูก็มี ไปจูมีสะระแหน่ มันสุดยอดแล้วข้าวปุ้น ไปจูสะระแหน่ ซีลาว ถั่ว โอ้ย สุดยอดคักแล้ว น้ำยาผู้ขาย สมัยผู้ขายขายเนาะ แม่น้อยลาวขายข้าวปุ้นอยู่ตลาด แล้วข้าวปุ้นอยู่ตลาด ยาปลาคอ ยาลาว ยากะทิไก่ กะทิปลา เจ้าพี่น้อง เนื้อกะทิกะซ้ำ ผู้ขาดสิต้มน้ำปลาแดกเลยพี่น้อง มันก็แซ่บ ข้าวนัว จดนี่บ่ได้กินน้ำเลย ต้มเครื่องใส่กันหมด คือจั่งเฮาเฮ็ดนั่น น้ำยาลาวน่ะพี่น้อง ถั่วชงก็ใส่ ปรุงเครื่องนำกันเลย กะปิ น้ำปลาแดก น้ำปลา ผงชูรส คนอร์ ต้มใส่กันกับปลาเลย เวลานั้นก็ออกมาตำ สิตำก็ตำ บ่ตำก็โขลก บ่ตำก็ปั้นเอาพี่น้อง แล้วพริกที่เฮาต้มเอามาปั่น ผสมกับพริกแกงที่หมู่เฮาตำไว้นำ หมู่ปั่นไว้นำ พริกแกงไทยๆ เอามาผัดใส่กันนี่พี่น้อง เกี่ยวกะทิใส่ให้มันหอมๆ ซะก่อน แล้วเฮาก็จั่งค่อยเอาปลาลงไปผัดแซมกัน สวัสดีพี่น้อง มาเด้อ มากินข้าวปุ้นนำกันมื้อนี้ มื้อนี้เฮ็ดข้าวปุ้นน้ำยากะทิพี่น้อง ปลานิลเฮ็ด แซ่บๆ นำกันเด้อพี่น้องเด้อ มา มา ใส่ลูกชิ้นเฮ็ดใหม่ๆ นี่ คนๆ เลยพี่น้อง น้ำยากะทิมันต้องคนๆ เด้อพี่น้อง อยากให้รู้ว่ารักเธอมาก และจะรัก รักตลอดไป เกิดชาตินี้แค่ได้พบเจอ เกิดชาติหน้าค่อยฝันกันใหม่ วันนี้ใจสลาย เพลงคือม่วนแท้วะ ยอม จำนนให้ฟ้าดินแยกเราไกลกัน ตามใบบัวบกพี่น้อง และชื่นใจ เสื้อกะเขียว สีเดียวกันกับเสื้อเลย มาแข้งเสื้อปืนนี่ หลานสาว เสื้อเก่าหลานสาว มักเสื้อมักกะแลงแม่พี่น้อง มา มาพี่น้อง มาปวดความตำเพลง มาเด้อ มาเด้อ กินนำกันพี่น้อง ครบเซตเลยมื้อนี้ ผักอีตู่กะมี ยอมจำนนให้แล้วหวัง สะระแหน่กะมี เข้ากันคักว่ะพี่น้อง มีครบหมด สะตอกะมี กินแซ่บๆ กัน ใส่ลูกโดดซะแล้วพี่น้องเอ้ย บักคักบักงามมัน อยากให้รู้ว่ารักเธอมาก และจะรัก รักตลอดไป สมัยก่อนแม่น้อยเฮ็ดขายเด้อพี่น้อง เกิดชาติหน้าค่อยฝันกันใหม่ วันนี้ใจสลาย ยอมจำนนให้ฟ้า ผักกาดขาว ผักกาดน้อย มาพี่น้อง ลุยเลย แค่ให้ฉันได้บอกเธอสักคำ พูดในวันที่จำต้องจาก อยากให้รู้ว่ารักเธอมาก และจะรัก รักตลอดไป เกิดชาตินี้แค่ได้พบเจอ เกิดชาติหน้าค่อยฝันกันใหม่ วันนี้ใจสลาย ยอมจำนนให้ฟ้าดินแย ได้แล้ว เดี๋ยวปิดยากทุกทีเราไม่ต้องปิด เรียกมันปิดจนรู้ชินแล้ว มันหลวมแล้วไม่ใช่เหรอ มันหลุดมา หลวม เข้า ยัง อร่อย ได้ นี่ก่อนนะ มันง่ายเกินไปใช่ไหม ที่ฉันยอม ก็เพราะรักเธอจึงยอมทุ่มเททุกอย่าง เธอได้ฉันมาง่ายไป ไม่เสียดาย ถึงก็เข้ากับล้ำน่ะละ มากกว่านั้น เสียใจนะ น้ำยาเนี่ย ปั้นใหม่ๆ เหมาะกับนัก กินข้าวค่อยสั่งก็ได้เหรอ เพราะผีสั่งตอนเช้าก็ได้ ของทะเลสั่งแล้วน่ะ เห็ดฟางไม่มี โทรถามแล้วไม่มี เขาไม่มี เขียนบิลมา บอก มันจะส่งวันพุธ มันดึกแล้ว สั่งมันน่ะ ต้องบอกพี่ก่อนจะเอาอะ เพราะ เฮ้ย สั่งข้ามวันแล้วนะ ฮะ สั่งข้ามวันแล้ว มันรู้แล้ว เดี๋ยวพี่จะย่ำมันถึงหรอก นะลูก แล้วนี่เนี่ยกินข้าวเลย กินขนมเส้นจังหวะ เส้นครับ อืดก่อน ใส่ไปอืดก่อน ถูกอ่ะ ไม่กินนะ ยังไม่กิน มันก็อืดหมดแล้วค่ะลูก อ้าว พอ เธอคงไม่รับฟัง รักคงยังไม่พอ แต่อยากจะขอ บทชีวิต คือบทละครที่สวรรค์กำหนด ในบทที่เหี้ยมโหด เฝ้าโทษตัวเอง ก่อนจากหากได้ลา ปัญหาฉันคงทุเลา เพียงได้สบตาทุกข์คงบรรเทา คำว่ารักคงยังไม่พอ แซ่บพี่น้อง เธอคงไม่รับฟัง รักคงยังไม่พอ แต่อยากจะขอ น้ำยาแม่น้อยสิต้มคือกันกับเฮ็ดน้ำยาปลาต้มนะ แล้วก็เอาพริกมาตำ มาตำกับบดออก แล้วก็เอาพริกไปผัดใส่กะทิ เครื่องใส่ต้ม ใส่น้ำปลา ใส่กะทิ ใส่น้ำปลา ชูรส น้ำตาล คนอร์ ต้มใส่เลยพี่น้อง แล้วเอาน้ำมันน่ะลงไปใส่กับนี่แล้วน้ำยากะทิใส่ โอ้ รสชาติมันสิแซ่บนัวเลยพี่น้อง นี่สูตรแม่น้อยเฮ็ดขาย ทุกคนลบหลู่ บาดใจทุกวัน ปิดฉากไปเสียดีกว่า แสดงเป็นคนไร้ค่า อาจมีสักวัน ไข่ไก่ เข้าใจมากกว่านี้ คำว่ารักคงยังไม่พอ ส่ำนี้ก่อนเนาะพี่น้อง คลิปเนี่ย เดี๋ยวไว้ส่ำนี้ก่อน พ้อกันคลิปหน้าเด้อพี่น้องเนาะ ถูกใจกดไลค์กดแชร์กดซับสไครบ์นะจ้า บ๊ายบาย